హాయ్ హలో వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ మై హోమ్ రెమెడీస్. ఈరోజు మనం ఈ వీడియోలో ఇమ్యూనిటీ బూస్టింగ్ డ్రింక్ని ఎలా తయారు చేసుకోవాలో చూద్దాం. ఈ కషాయం వల్ల జలుబు, దగ్గు, థ్రోట్ ఇన్ఫెక్షన్ అంటే గొంతు నొప్పి, జ్వరం లాంటివి ఏమున్నా కూడా ఇది డైలీ డ్రింక్ చేయడం వల్ల ఆ సమస్యలు ఉన్నవి తొలగిపోతాయి. ముందుగా ఈ కషాయాన్ని తయారు చేసుకోవడానికి మనకు కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాం. దాల్చిన చెక్క, బిర్యానీ ఆకు, లవంగాలు, యాలుకలు, బెల్లం, తులసి ఆకులు, పసుపు, అల్లం, ధనియాలు, మిరియాలు. ఇప్పుడు మనం కషాయాన్ని ఎలా తయారు చేసుకోవాలో చూసేద్దాం పదండి. ఇక్కడ నేను 1.5 కప్ వాటర్ తీసుకుంటున్నాను. ఫస్ట్ మీరు కొంచెం హై ఫ్లేమ్లో పెట్టుకోండి, వాటర్ బాగా హీట్ అయ్యే వరకు. ఇప్పుడు మనకి వాటర్ కొంచెం హీట్ అయింది. దీంట్లో మనం తీసుకున్న లవంగాలు, బిర్యానీ ఆకు, దాల్చిన చెక్క, ఒకటి యాలుక, నేను అల్లం తురుముకొని పెట్టుకున్నానండి, మీరు కూడా తురిమేసుకోండి. అల్లం, అలాగే మిరియాలు, ధనియాలు, తులసి ఆకులు, కొంచెం పసుపు. ఇలా వీటిని బాగా మరబెట్టుకోవాలి. కొంచెం మీరు లో ఫ్లేమ్లో పెట్టుకోండి మరిగే వరకు. చూసారు కదా, అన్ని ఇంగ్రీడియంట్స్ మనకి బాగా మరుగుతున్నాయి వాటర్లో. ఇలా కొంచెం మరిగాక మనము బెల్లంని యాడ్ చేసుకుందాం. ఈ బెల్లంని యాడ్ చేయడం వల్ల ఏంటంటే మనకి కొంచెం ఘాటుగా ఉంటుంది కదా, ఇవన్నీ యాడ్ చేయడం వల్ల అది తగ్గుతుందన్నమాట, బాగా టేస్టీగా ఉంటుంది. మీరు డైలీ మార్నింగ్ తాగండి దీన్ని, ఎర్లీ మార్నింగ్ పడగడుపున. మీరు దీన్ని ఎర్లీ మార్నింగ్ తీసుకోవడం వల్ల జలుబు, దగ్గు మాత్రమే కాకుండా మనకి పొట్ట బాగా వచ్చేసి ఉంటుంది కదా చాలామందికి ఈ మధ్య కాలంలో, అది కూడా రెడ్యూస్ అవుతుందండి.
చూడండి. ఇందులో వాడిన అన్ని ఇంగ్రీడియంట్స్ మన ఆరోగ్యానికి చాలా మంచివండి. ఇలా మొత్తం బాగా మరగబెట్టుకున్న తర్వాత మనం స్ట్రైనర్ని యూజ్ చేసి గ్లాస్లోకి తీసుకొని కొంచెం వెచ్చగా వేడిగా ఉన్నప్పుడే తాగేస్తే మంచిది. ఇప్పుడు మరిగిపోయింది కదా, దీన్ని మనం ఒక గ్లాస్లోకి తీసుకుందాము. ఇప్పుడు మనం మన కషాయాన్ని వడపోసుకుందాం. చూసారు కదా, ఇది మన ఇమ్యూనిటీ బూస్టింగ్ డ్రింక్. దీన్ని మీరు ఎర్లీ మార్నింగ్ డైలీ తయారు చేసుకొని తాగి చూడండి. చాలా టేస్టీగా ఉంటుంది, అలాగే చాలా బెనిఫిట్స్ కూడా ఉన్నాయి. మీకు నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.